అందరికీ జై శివ. నేను మంగం విశ్వంరావు, జంగుబాయి ఛానల్. ప్రస్తుతము దసరా సెలవులు ప్రభుత్వం ప్రకటించింది. అయితే ఈ గోండవాన ప్రాంతంలో ఉన్నటువంటి గోండులకు ప్రతి ఒక్క మతము, సంస్కృతి, సాంప్రదాయాలు ఉన్నాయి. ఈ దసరా పండుగ అనేది గోండులలో అంటే చనిపోయిన వారు ఎవరైతే ఉన్నారో వారిపైన ఒకరోజు చంద్రుడు, సూర్యుడు ఉన్నటువంటి జెండాని ఆవిష్కరణ చేస్తారు. అలాగే తమ గ్రామాల్లో ఉన్నటువంటి దేవతలు ఆకి ఏవైతే ఉన్నాయో అక్కడ దసరా కార్యక్రమము డప్పులతోటి చేయడం జరుగుతుంది. డప్పులు వాయిస్తారు. అయితే ఇతర హిందూ సంస్కృతి సాంప్రదాయాల ప్రకారం దసరా అనేది వేరే విధంగా చేస్తారు. కానీ ఈ దీపావళి అనేది గోండులకు ఎంతో ప్రాముఖ్యత ఉన్నది. గోండులకు దీపావళి అంటే దసరా తర్వాత దాదాపు ఒక 2 వారాలు ఈ దీపావళి పండుగ చేస్తారు. నెమలి ఈకలతోటి టోపీ తయారు చేయడం, శరీరంలో గజ్జెలు కట్టడం, అట్లాగే గవ్వలు, అలాగే రుద్రాక్షమాల, ఇట్లా చాలా అలంకరణ చేయడం జరుగుతుంది. అది ఒక దీక్ష పూనుకొని, అంటే గోండులకు సంబంధించినటువంటి ఒక గురువు, అంటే నిరంకార గురువు, అంటే నిరంకార అంటే ఎలాంటి ఆకారం లేనటువంటి గురువు ఎవరైతే ఉన్నారో గోండులలో ఆ గోండుల గురువు స్వరూపంగా భావించి దీక్ష పూంటారు. ఆ రోజు నుంచి వాళ్ళు బట్టలు లేకుండా, శరీరంలో ఎలాంటి బట్టలు లేకుండా కొంత కట్టుకొని శరీరంలో రుద్రాక్షమాల, అట్లాగే మన తలపైన నెమలికలకు సంబంధించినటువంటి టోపీ, సూర్య చంద్రులకు సంబంధించినటువంటి అస్తిత్వ ఆనవాలు, అలాగే ఈ దీక్ష అనేది ఆకాడి మాసంలో ప్రారంభమవుతుంది. 4 నెలలు నృత్య కార్యక్రమాలు ఉంటాయి. చచ్చోయ్, గుమ్మెల, పర్ర, వెట్టె అనే సంగీత వాయిద్యాలు ఉంటాయి. గుమ్మెల సంబంధించినటువంటి ఏదైతే ఉందో అది పాట పాడుకుంటూ తమ చారిత్రాత్మకమైనటువంటి దేవతలకు సంబంధించినటువంటి పాటలు పాడుకుంటూ నృత్యాలు చేస్తారు. ఈ పెద్దవాళ్ళు, చిన్నవాళ్ళు, ఆడవాళ్ళు ఒక గ్రామం నుంచి ఇంకో గ్రామానికి వెళ్ళడం, అక్కడి నుంచి ప్రతి సంవత్సరం ఈ సంవత్సరం ఈ గ్రామం అక్కడి వెళ్ళిన తర్వాత అక్కడి నుంచి ఇక్కడికి వస్తారు. ఇక్కడికి రావడం, సాంప్రదాయంగా డప్పులు, తుడుం, పేప్రే, కాలికోం సాంప్రదాయ వాయిద్యాలతో ఘన స్వాగతం, వారికి ఆతిథ్యం స్వీకరించడం, మర్యాదలు ఇవ్వడం, అట్లాగే దేవతలను పూజించడం, యత్మసార్ దేవత ఏదైతే ఉందో ఆ దేవతలను పూజించడం, అట్లాగే ఇందులో పెళ్లి సంబంధాలు కూడా చూడడం జరుగుతుంది. ఇది దాదాపు 10-15 రోజులు దీపావళి పండుగ చేస్తారు. ఇది ప్రతి ఒక్క అంటే భారతదేశంలో గోండవాన భూభాగంలో ఉన్నటువంటి గోండవాన రాష్ట్రాలలో ఈ గోండులు భిన్నంగా దీపావళి చేస్తారు. హిందువులు ఒకరోజు చేస్తారు. ఒకరోజు అంటే లక్ష్మీ పూజ చేస్తారు అంతే తప్ప, మన గోండు సాంప్రదాయాల్లో ఈ లక్ష్మీ పూజ అనేది ఆవులను పూజించడం కానీ, ఒక పేడను అందులో పూలలో అవి అల్లిన తర్వాత పూజిస్తారు, ఆవులను పూజిస్తారు. ఇది దీపావళి రోజున ఎద్దులను పూజిస్తారు. మన గోండు సాంప్రదాయం ఏంటంటే గోండులకు ముఖ్యంగా ప్రకృతి ఆరాధన, అంటే జంతువులు, పులి కావచ్చు, లేకపోతే ఎడ్లు కావచ్చు, ఆవులు కావచ్చు, ఇంకా కోవే అని అంటారు. ఇట్లా చాలా జంతువులు ఉన్నాయి. అలాంటి జంతువులను ఆరాధించడం, అలాగే ప్రతి జంతువుని వాళ్ళు ఆరాధిస్తారు, ప్రతి చెట్టును ఆరాధిస్తారు. ఇప్పుడు మేము 4వ సగ అని మాది మంగం ఇంటి పేరు. మాకు ఒక చెట్టు, ఒక జంతువు, ఈ రెండింటిని మేము కొట్టడం కానీ, తిట్టడం కానీ, చంపడం కానీ, హింస చేయడం కానీ లేదు. ఇట్లా ప్రతి 4వ సగ, 5వ సగ, 6వ సగ, 7వ సగ, ఇట్లా మొత్తం 12 సగాలు ఉన్నాయి భారతదేశంలో. ఈ 12 సగాలు అనేటివి 12 గ్రహాలకి, 12 జ్యోతిర్లింగాలకి. ఈ 12 అనేవి దాదాపు 750 ఇంటి పేర్లు ఉన్నాయి మన గోండవాన భూభాగంలో. అయితే ప్రతి ఈ 750 ఇంటి పేర్లకి ప్రతి ఒక్క చెట్టు, ప్రతి ఒక్క జంతువు వాళ్ళు పూజించాలి. అలాగే
వాటిని ఆరాధించాలి. వాటిని నరకడం కానీ లేకపోతే చంపడం కానీ ఇలాంటి ఇవి చేయకూడదు. చేస్తే వారికి కుటుంబానికి ఆరోగ్యాలు కానీ ఇలాంటివి కలగవు, నష్టం కలుగుతుందనేది తరతరాల నుంచి మన గోండి ధర్మగురు పాండికుపర్లింగో స్థాపించినటువంటి వ్యవస్థ ఇది. రాయతాడు జంగో స్థాపించినటువంటి వ్యవస్థ ఇది. అంటే ఎవరిని ఏ సగా వాళ్ళు ఎవరిని పెళ్లి చేసుకోవాలి. ఒక పాలు అంటే ఇద్దరు అక్కచెల్లెలు ఉన్నారు. వాళ్ళు సపోజ్ ఒక ఇంటి పేరు ఇంకో ఇంటి పేరు, రెండు ఇంటి పేర్లు రెండు సగలు సేమ్ ఉన్నా వాళ్ళ అమ్మలు అంటే వాళ్ళ తల్లులు ఒకే పాలు ఉంటే మాత్రం పెళ్లి చేసుకోరు. ఇలాంటి వ్యవస్థను తయారు చేసినటువంటి వ్యవస్థ మన గోండు సాంప్రదాయంలో ఉంది. మన జంగుబాయి కావచ్చు, పాండికుపర్లింగో కావచ్చు, వీళ్ళంతా తయారు చేశారు. అయితే ఈ దీపావళిలో దాదాపు 10-15 రోజులు ఈ దీపావళి చేస్తారు. అయితే ఈ తెలంగాణ ప్రభుత్వం కావచ్చు, భారతదేశ ప్రభుత్వం కావచ్చు, ఏం చేయాలంటే ఈ దసరా సెలవులు బదులు దీపావళి సెలవులు మంజూరు చేస్తే ఇటు విద్యా వ్యవస్థ కూడా, విద్యార్థులు కూడా ఇటు పండుగలకు హాజరవుతారు, అట్లాగే అటు స్కూల్కి హాజరవుతారు. ఇప్పుడు దసరా పండుగని దాదాపు 10 రోజులు సెలవు ఇస్తున్నారు, కానీ అది ఎలాంటి ఉపయోగం లేదు. ఈ దసరా పండుగకు సంబంధించినటువంటి సెలవులు ఇస్తున్నారు, కానీ ఈ గోండులకు ఎలాంటి ఉపయోగం లేదు, దానికి ఎలాంటి సంబంధం లేదు. ఇప్పుడు ఈ దసరా సెలవులు ఇవ్వడం వలన 10 రోజులు ఇంట్లో ఉంటున్నారు, కానీ దానివలన ఇటు విద్య చదువు నష్టమవుతుంది, ఇటు సంస్కృతి సాంప్రదాయాలు ఏమైనా ఉన్నాయో అవి కూడా వీరికి తెలియలేకుండా పోతున్నాయి. అదే దీపావళికి ఇస్తే బాగుంటుంది. దీపావళి సందర్భంగా దాదాపు వాళ్ళు నృత్యాలు ఉంటాయి, చచ్చోయి ఆడడం ఉంటుంది, పోరి మావుక్ అనే ఒక సాంప్రదాయం ఉంటుంది. చుట్టూ ఇట్లా తిరిగి కోలాటలు ఆడడం, గుసాడి అంటే నిరంకార గురువుకు సంబంధించినటువంటి గురు అవతారం. ఆ గురు అవతారంలో ఎలాంటి మత్తు పానీయాలు, మద్యం, మాంసం కానీ ఎలాంటి సేవించకుండా ఒక దీక్షతో ఉండడం వలన ఇలాంటి అనారోగ్యాలు గురి కాకుండా, అట్లాగే మంచి వారికి అష్ట ఐశ్వర్యం కూడా కలుగుతుంది. ఎవరైతే ఏత్మసార్ దేవత ఎక్కడైతే ఉంటుందో అక్కడ వారికి ఎలాంటి అనారోగ్యం కానీ ఇలాంటి నష్టం కానీ జరగకుండా ఉంటుంది. ఇది తెలంగాణ ప్రభుత్వం కానీ, ఇక్కడ ఉన్నటువంటి ఐటీడీఏ పిఓస్ కానీ, ఈ ట్రైబల్ వెల్ఫేర్ డిపార్ట్మెంట్ సంబంధించినటువంటి కమిషనర్ కావచ్చు, అక్కడ ట్రైబల్ రీసెర్చ్ సెంటర్కి సంబంధించినటువంటి డైరెక్టర్స్ ఎవరైతే ఉన్నారో వాళ్ళందరూ దీన్ని ప్రత్యేకంగా అంటే ట్రైబల్స్ సంబంధించినటువంటి ఈ మతంలో గోండులకు ఎంతో చారిత్రాత్మక ప్రాధాన్యత ఉంది. ఈ దసరా సెలవులు 10 రోజులు ఎక్కడైతే గోండవాన భూభాగంలో ఉన్నటువంటి ఈ గోండు ప్రజలు ఉన్నారో అక్కడ దసరా సెలవులకు బదులు దీపావళి సెలవుకి ఇస్తే ఆ సెలవులు అనేవి ఇటు తమ గోండులకు ఉన్నటువంటి చరిత్ర, సంస్కృతి, సాంప్రదాయాలు, గుస్సాడి వేషధారణ, చచ్చోయ్, దండారి, ఏత్మసార్, అట్లాగే మహిళలు ఈ ఆడటం, ఈ డప్పు వాయించడం, తుడుము వాయించడం ఏదైతే ఉందో ఇలాంటి సంస్కృతి ఒక ఉన్నతమైన సంస్కృతి, విలువలతో కూడినటువంటి సంస్కృతి, క్రమశిక్షణతో కూడినటువంటి సంస్కృతి భారతదేశంలో ఇతర మతాల్లో ఏ హిందూ మతం కావచ్చు, లేకపోతే ముస్లిం మతం కావచ్చు, క్రిస్టియన్ మతం కావచ్చు, సిద్ధు బౌద్ధ మతంలో కానీ ఇలాంటి సంస్కృతి ఎక్కడా లేదు. ఇలాంటి భిన్నమైన సంస్కృతి మన గోండుల్లో ఉంది. ఇది చాలా పురాతనమైనది. ఈ ప్రస్తుతం ఏవైతే మతాలని గొప్పగా చెప్పుకుంటున్నటువంటి హిందూ మతం కావచ్చు, క్రిస్టియన్ మతం కావచ్చు, ముస్లిం మతం కావచ్చు, ఇంకా బౌద్ధ మతం ఏవైతే ఉన్నాయో ఈ మతాలన్నీ పుట్టక ముందు మన గోండవాన భూభాగంలో గోండు మతం అనేది ఉంది. ఇది ఇప్పుడు ప్రస్తుతం ఉన్నటువంటి ప్రభుత్వాలు కావచ్చు దీనిని చిన్న భిన్నం చేసి ఈ గోండులకు సంబంధించినటువంటి చారిత్రాత్మక ఆధారాలు కావచ్చు, సంస్కృతి సాంప్రదాయాలను విచ్ఛిన్నం చేయడానికి కృషి చేస్తున్నారు. కనుక గోండు ప్రజలు ఎవరైతే ఉన్నారో అట్లాగే గోండులకు సంబంధించినటువంటి ఎమ్మెల్యేలు, ఎంపీలు కావచ్చు, వీళ్ళందరూ ట్రైబల్ వెల్ఫేర్ డిపార్ట్మెంట్ కావచ్చు, కలెక్టర్స్ కావచ్చు, దీన్ని గమనించి తప్పకుండా దీపావళి సెలవులు ఇస్తే బాగుంటుంది. దీపావళి సెలవులకు అంటే దసరాకి బదులు ఈ 10 రోజులు అక్కడ దీపావళి సెలవులు ఇస్తే గోండులకు సంబంధించినటువంటి సంస్కృతి సాంప్రదాయాలను రక్షించడానికి, భావితరాలకు కూడా అందించడానికి అవకాశం ఉంటుంది. కనుక ఇది చాలా ఉన్నతమైనటువంటి పండుగ. ముఖ్యంగా ఈ గోండులలో
చాలా 10-15 రోజులు ఇలాంటి సంబరాలు చేసుకుంటారు. బతుకమ్మ చేసుకుంటారు. ఇప్పుడు తెలంగాణలో బతుకమ్మ పండగ ఇప్పుడు నడుస్తున్నది. అయితే ఈ బతుకమ్మ పండుగకు గోండులకు ఎలాంటి సంబంధం లేదు. ఇది హిందువులు చేసుకునేటటువంటి పండుగ. బతుకమ్మ పండుగ. ఇప్పుడు మన గోండులలో కూడా కొందరు డబ్బులు ఇస్తున్నారని, లేకపోతే బతుకమ్మ చీరలు ఇస్తున్నారని తీసుకొని అది చేస్తున్నారు. కానీ ఇది రాబోయే తరానికి చాలా నష్టం వాటిల్లుతుంది. తమ సొంత సంస్కృతి సాంప్రదాయాలను మర్చిపోయి ఇతర సంస్కృతి సాంప్రదాయాలను మనము అడాప్ట్ చేసుకుంటున్నామంటే అది మన అస్తిత్వానికి, మన ఉనికికి, మన చరిత్రకు చాలా నష్టం. కనుక దీన్ని గమనించాలి. గోండువాన భూభాగంలో ఉన్నటువంటి గోండులు ఈ గోండు మతాన్ని ఆచరించేటటువంటి ఎవరైతే ఉన్నారో వాళ్ళు తప్పకుండా ఈ బతుకమ్మ పండుగ జరుపుకోవడం కూడా మీరు ఎక్కడ జరుపుకోవద్దు. ఎందుకంటే మనకు ఈ ఆకాడి నుంచి దీపావళి వరకు ఈ గుస్సాడికి సంబంధించినటువంటి చచ్చోయ్, దండారి, పర్రా వెట్టే గుమ్మలు ఏవైతే ఉన్నాయో వాటిని ప్రతి సాయంత్రం ఆడటం. మహిళలు పాటలు పాడుకుంటూ దేవతలకు సంబంధించినటువంటి పాటలు పాడుకుంటూ ఆడతారు. అట్లాగే డప్పులు ప్రతి సాయంత్రం డప్పులు వాయిస్తారు. తర్వాత ఈ గుమ్మల పర్రా వేటకు సంబంధించినటువంటి ఏదైతే ఉందో అది 4 నెలల నుంచి నిత్య కార్యక్రమం ఇది. సాయంత్రం అంటే రోజులో ప్రతి తమ తమ పనులకు వెళ్ళి వచ్చిన తర్వాత సాయంత్రం ఏం చేస్తారంటే ఈ నృత్య కార్యక్రమాలు ఉంటాయి. ఇలాంటిది మర్చిపోయి ఇప్పుడు బతుకమ్మ పండుగలు చేయడం అనేది మన సంస్కృతికి, అంటే మన తల్లిని మనమే హత్య చేసినట్టు అవుతుంది. సంస్కృతి సాంప్రదాయాలు అంటే మన మతం అంటేనే మనకు తల్లి లాంటిది. మనకు సంబంధించినటువంటి చరిత్ర, దేవుళ్ళు ఎవరైతే ఉన్నారో వారిని మర్చిపోయి ఇతర దేవతలను మనము ఆశ్రయిస్తున్నామంటే మనకు మన చరిత్ర, సంస్కృతి గురించి మనకు తెలియదు. కనుక మీరు తప్పకుండా ఇతర మతాలను స్వీకరించకుండా ఇప్పుడు కొత్తగా బతుకమ్మ పండుగ వస్తుంది, గణేష్ వస్తుంది, ఇంకా ఇతర ఏవైతే ఉన్నాయో అలాంటి వాటిని చేయకుండా మనకు తరతరాల నుంచి వస్తున్నటువంటి గోండుల సంస్కృతి సాంప్రదాయాలను మర్చిపోకుండా మీరు బతుకమ్మను ఆడకుండా ప్రతిరోజు ఇప్పుడు దండారి అనేది లేకపోతే మీరేం చేయాలంటే దండారి లేకున్నా ప్రతిరోజు సాయంత్రం ఆడుకుంటే మీకు ఆరోగ్యంగా కావచ్చు, అందరూ కలిసిమెలిసి ఒక ఐకమత్యంగా ఉండడానికి కూడా అవకాశం ఉంటుంది. కనుక దండారి లేదని ఆడకుండా ఉండడం, దండారి ఉన్న గ్రామాల్లో ఆడడం అనేది కాకుండా ఎక్కడ ఉన్నా లేకున్నా కూడా సాయంత్రం ఎవరు కూడా ఆడుకోవచ్చు. అలాంటిది తప్పకుండా చేయాలి. అట్లాగే ప్రభుత్వాలు దాదాపు చాలామంది ఇక్కడ ఉమ్మడి ఆదిలాబాద్ జిల్లా కావచ్చు, ఇతర మహారాష్ట్ర కావచ్చు, మధ్యప్రదేశ్, ఛత్తీస్గఢ్, జార్ఖండ్ ప్రతి రాష్ట్రంలో గోండులు ఉన్నారు. ఈ గోండులు దీపావళిని ఘనంగా జరుపుకుంటారు. అలాంటిది దీన్ని సెలవులు ప్రకటించకుండా ఇతర దేశం నుంచి వచ్చినటువంటి ఆర్యులు ఎవరైతే ఉన్నారో వాళ్ళకి పెద్దపీట వేస్తున్నారు. ఇక్కడ స్థానిక ప్రజలు ఎవరైతే ఉన్నారో సింధు హరప్ప నాగరికత ప్రజలు ఎవరైతే ఉన్నారో సింధు హరప్ప నాగరికత ప్రజలు ఇప్పుడు గుజరాత్, రాజస్థాన్, పంజాబ్ ఈ ప్రాంతాల్లో ఇప్పుడు తవ్వకాల్లో బయటపడ్డటువంటి ఏవైతే చిత్రాలు ఏవైతే ఉన్నాయో అవి ప్రస్తుతం గుస్సాడి వేషధారణకు అవి ఉన్నాయి. ఇప్పుడు టోపీ వేసుకోవడం, టోపీ అంటే నెమలికి, వింకలకు వేసుకోవడం, ఒక దండ ఉంటుంది. ఇది ఒక నిరంకార గురుకు సంబంధించినటువంటి వేషధారణ. ఈ వేషధారణ సింధు హరప్ప నాగరికత తవ్వకాలు ఏవైతే ఉన్నాయో అక్కడ బయటపడడం జరిగింది. ఇది ఈ హిందూ, ముస్లిం, క్రిస్టియన్ ఈ మతాల్లో గుసాడి వేషధారణ ఎక్కడ లేదు. మరి ఆ తవ్వకాల్లో ఉన్నటువంటి అస్తిత్వాలు ఏవైతే ఉన్నాయో హిందూ మతంలో కూడా లేవు, అటు ముస్లింలో లేవు, ఇటు క్రిస్టియన్లో లేవు, ఇటు బౌద్ధంలో కూడా లేవు. అలాంటి అస్తిత్వాలు ఉన్నటువంటి మన గోండు చరిత్రను మర్చిపోయి అవి సవతి తల్లి ఏవైతే సవతి వస్తున్నాయో అలాంటి సంస్కృతి సాంప్రదాయాలను మనల్ని అలవాటు చేసుకుంటున్నారంటే రాబోయే తరంలో మన భాష, అట్లాగే మన గోండి భాష కావచ్చు, గోండి సంస్కృతి కావచ్చు, గోండి మతాన్ని మర్చిపోయి ఉంటే మాత్రం రేపు భవిష్యత్తు తరాలకు మన ఉనికి, చరిత్ర, అస్తిత్వం లేకుండా పోతుంది. తప్పకుండా ఈ ప్రభుత్వాలు ఉట్నూరు ఐటీడీఏకి సంబంధించినటువంటి పిఓ కావచ్చు, ఆదిలాబాద్ జిల్లా కలెక్టర్ కావచ్చు, అటు కుమ్రం భీం జిల్లా కలెక్టర్ కావచ్చు, ట్రైబల్ వెల్ఫేర్ కమిషనర్ కృష్ణా చొంగ్తో ఎవరైతే ఉన్నారో, అట్లాగే డైరెక్టర్ ఎక్కడ ఎవరైతే ఉన్నారో, ఈ మ్యూజియం క్యూరేటర్ కావచ్చు, వీళ్ళందరూ రీసెర్చ్ చేస్తున్నారు. మరి ఏం రీసెర్చ్ చేస్తున్నారో అర్థం కావట్లేదు. నెలకు జీతాలు తీసుకొని అక్కడ హైదరాబాద్లో ఉంటున్నారు తప్ప ఆ కమిషనర్, డైరెక్టర్, ఆ మ్యూజియం క్యూరేటర్ వీళ్ళెవరు ఏమి చేయట్లేదు. ఊరికే ప్రభుత్వ
జీతాలు తీసుకొని అక్కడ ఏదో నామకే వాస్తే పుస్తకాలు రాసుకొని అక్కడ ఉంటున్నారు. కానీ నిజంగా ఈ గోండులకు సంబంధించినటువంటి సంస్కృతి సాంప్రదాయాలపైన డోలు, డప్పులు, వాయిద్యాలు ఏవైతే ఉన్నాయో వాటిపైన వీళ్ళు దృష్టి సారించకుండా, ప్రభుత్వాలకు చెప్పకుండా, ప్రభుత్వాలకు సలహాలు సూచనలు చెప్పకుండా ఏదో నామకే వాస్తే అక్కడ ఉంటున్నారు. ఇలాంటి నాయకులు, అధికారులు ఉన్నారు కనుక ప్రజలు కూడా గమనించాలి. ఎన్నో సంవత్సరాల నుంచి కమిషనర్ వారే ఉన్నారు, అక్కడ మ్యూజియం క్యూరేటర్ వారే ఉన్నారు, అట్లాగే డైరెక్టర్ వారు ఉన్నారు. ఇలాంటి ఈ దద్దమ్మలు ఎవరైతే ఉన్నారో వీళ్ళందరూ తమ స్వార్థం కోసం అక్కడ జీతాలు తీసుకొని ఈ ఈ వేల కొద్ది ఉన్నటువంటి వేల సంవత్సరాల నుంచి, కొన్ని లక్షల నుంచి, కొన్ని కోట్ల నుంచి వస్తున్నటువంటి సాంస్కృతిక సాంప్రదాయాలను వీళ్ళు అక్కడ ఉన్నటువంటి ఎవరైతే అధికారులు ఉన్నారో మన చరిత్రను వీళ్ళు కనుమరుగు చేయడానికి ఉన్నారు తప్ప మంచి చేయడానికైతే వీళ్ళు లేరు. పుస్తకాలు రాయడం లేదు. అట్లాగే అక్కడ ఉన్నటువంటి అధికారులు ఎవరైతే ఉన్నారో పుస్తకాలు రాయడం లేదు. అట్లాగే మన ఇక్కడ ఈ మన గోండు ప్రాంతాల్లో ఉన్నటువంటి ప్రతి ఏరియాలో వారు తిరగాలి. చరిత్రాత్మక దేవతలు ఉన్నాయి, అన్నీ ఉన్నాయి. తిరగడం కానీ, మన కోటలు ఉన్నాయి, మన భాష ఉంది, గోండి భాష కొరకు రాజ్యాంగంలో చేర్చాలని వీళ్ళు నివేదికలు ఇవ్వాలి. అట్లాగే ఇప్పుడు ప్రతి సంవత్సరం దసరా సెలవులు కాకుండా దీపావళి సెలవులు ఇవ్వాలని వీళ్ళు నివేదికలు ఇవ్వాలి. అక్కడ ట్రైబల్ రీసెర్చ్ సెంటర్ ఉంది. మరి అది వాళ్ళు ఏం చేస్తున్నారో, ఏం తిని పడుకుంటున్నారో తెలియదు. కానీ ట్రైబల్ రీసెర్చ్ సెంటరు ప్రతి గోండవాన భూభాగంలో ఉన్నటువంటి ట్రైబల్స్ అందరినీ, గోండులనే కాదు ప్రతి తెగని ఇక్కడ వాళ్ళు రీసెర్చ్ చేయాలి. రీసెర్చ్ చేసి ప్రభుత్వానికి నివేదికలు ఇవ్వాలి. వీళ్ళు ఎలా వెనుకబడి ఉన్నారు, అభివృద్ధి చేయాలంటే వీళ్ళని ఏం చేయాలి, వీళ్ళ సంస్కృతి ఏంటిది, వీళ్ళ సాంప్రదాయాలు ఏంటివి, వీళ్ళ మతాలు ఏంటిది, వీళ్ళ నమ్మకాలు ఏంటివి, వీళ్ళ విశ్వాసాలు ఏంటివి, వీటన్నిటి గురించి ఈ ట్రైబల్ రీసెర్చ్ సెంటర్ ఏం చేయాలంటే పరిశోధనలు చేసి ప్రభుత్వానికి నివేదికలు ఇవ్వాలి, సలహాలు సూచనలు ఇవ్వాలి. అలాంటి ఈ అధికారులు, ఈ దద్దమ్మలు ఇక్కడ ఉన్నంత వరకు మనకు న్యాయం జరగదు. అక్కడ హైదరాబాద్లో ఉన్నటువంటి క్యూరేటర్ కావచ్చు, డైరెక్టర్ కావచ్చు, కమిషనర్ కావచ్చు, ప్రస్తుతం ఇక్కడ ఉన్నటువంటి పిఓ, కలెక్టర్ ఎవరైతే ఉన్నారో వీళ్ళందరూ ముక్కుముడిగా మన గోండవాన భూభాగానికి, మన గోండు సంస్కృతికి వ్యతిరేకంగా అక్కడ పనిచేస్తున్నారు. తప్పకుండా ఈ ప్రజలు కూడా గమనించాలి. ఇక్కడ ఉన్నటువంటి స్థానికంగా మనం ఓటు వేసి గెలిపించినటువంటి నాయకులు, ఎమ్మెల్యేలు, ఎంపీలు ఎవరైతే ఉన్నారో వీటి విషయాలపైన ఎక్కడ కూడా మీరు మాట్లాడినట్టు దాఖలు లేవు. ఇక్కడ గెలిచినటువంటి ఎమ్మెల్యేలు వాళ్ళందరూ ఈ దసరా కాకుండా దీపావళికి మీరు తప్పకుండా మాకు సెలవులు ఇవ్వాలని కేంద్ర ప్రభుత్వం కావచ్చు, రాష్ట్ర ప్రభుత్వం కావచ్చు, లేకపోతే ప్రభుత్వ అధికారులతో ఎలాంటి వాళ్ళు మాట్లాడతలేరంటే ఇలాంటి దద్దమ్మలను మీరు ఎన్నుకున్నారు కాబట్టి ఇలాంటి రాబోయే కాలంలో మీరు వీళ్ళని బుద్ధి చెప్పాల్సిన అవసరం ఉంది. భారతదేశంలో ఎంతో అత్యున్నతమైనటువంటి మన చరిత్ర, సంస్కృతి, సాంప్రదాయాలను అక్కడ కేంద్ర ప్రభుత్వం నిర్లక్ష్యం చేస్తుంది. అట్లాగే కేంద్ర ప్రభుత్వంలో ఉన్నటువంటి అక్కడ కేంద్ర మంత్రి కావచ్చు, కేంద్ర ప్రభుత్వ ఉద్యోగులు కావచ్చు, ఇక్కడ రాష్ట్రంలో ఉన్నటువంటి రాష్ట్ర గిరిజన సంక్షేమ శాఖ మంత్రి కావచ్చు, గిరిజన సంక్షేమ శాఖలో పనిచేస్తున్నటువంటి అధికారులు అందరూ కూడా చాలా నిర్లక్ష్యంగా వీళ్ళని ఎవరును ప్రశ్నించే వారు ఎవరు లేరని, వాళ్ళు అమాయకులని చాలా మూర్ఖంగా అక్కడ ప్రవర్తిస్తున్నారు. కనుక తప్పకుండా అక్కడ ఉన్నటువంటి అధికారులను కూడా కొత్త వారిని నియమించాలి. కమిషనర్ కావచ్చు, డైరెక్టర్ కావచ్చు, మ్యూజియం క్యూరేటర్ కావచ్చు, వీళ్ళందరినీ కొత్త వారిని నియమించి మళ్ళీ కొత్త తరం వచ్చిన తర్వాత ఇక్కడ ఉన్నటువంటి చరిత్రాత్మక ఆధారాలు ఏవైతే ఉన్నాయో, గోండులకు సంబంధించి, గోండు కోయకు సంబంధించినటువంటి సింధు హరప్ప నాగరికత చరిత్రాత్మక ఆధారాలు, అట్లాగే సాంప్రదాయాలు, సంస్కృతి పరంగా అన్నిటినీ వీరు ఒక లిఖితబద్ధంగా చేసుకొని ఒక కంప్యూటర్ యుగంలో, ఒక డిజిటల్ మీడియా రూపంలో బయటికి తీసుకురావాల్సిన అవసరం ఎంత ఉంది. అట్లాగే ప్రభుత్వాలకు కూడా ఇప్పుడు రీసెర్చ్ చేయాలి. గత టీఆర్ఎస్ ప్రభుత్వం నుంచి ఇప్పటి వరకు 10 సంవత్సరాల్లో ఎలాంటి అభివృద్ధి కార్యక్రమాలు చేశారు, మరి వాటిపైన ప్రజలకు ఎలాంటి అభివృద్ధి జరిగింది, మరి నష్టం ఎలా జరిగింది, దీనిపైన కూడా వీళ్ళు నివేదికలు పంపి ప్రభుత్వానికి సలహాలు సూచనలు ఇవ్వాలి. కానీ ఇలాంటి దద్దమ అధికారులు, నాయకులు ఉన్న ఈ కాలంలో వీళ్ళని తప్పకుండా తీసేసి వేరే వాళ్ళని పెడితే కానీ మనకు న్యాయం జరగదు. తప్పకుండా ఈ రాబోయే కాలంలో ఎవరైతే మీరు ఎమ్మెల్యేలుగా ఎన్నుకుంటున్నారో వాళ్ళని మీరు ప్రశ్నించండి. మాకు, మా మతానికి, మా గోండి ధర్మం, కోయపునం, దీనికి సపరేట్ మతం కోడ్ కేటాయించాలని మీరు డిమాండ్ చేయండి. అట్లాగే అభివృద్ధి కార్యక్రమాలు కూడా మీరు డిమాండ్ చేయండి. నామకే వాస్తే పెన్షన్లు ఇస్తుండ్రని, లేకపోతే ఏదో ఇస్తుండ్రని మీరు ఓటేస్తే మాత్రం మనము నష్టపోయే ప్రమాదం ఉంది.
కనుక ప్రజలందరూ గమనించి ఇప్పుడు ఉమ్మడి ఆదిలాబాద్ జిల్లాలో ప్రతి గ్రామాల్లో చాలా ఆశ్రమ స్కూల్స్ ఉన్నాయి, హై స్కూల్స్ ఉన్నాయి, ఇంటర్మీడియట్స్, డిగ్రీ కాలేజ్. అయితే ఈ కాలేజీల్లో గోండులకు సంబంధించిన గుస్సాడి నృత్యం ఏదైతే ఉందో ఇది సింధు హరప్ప నాగరికతకు సంబంధించినటువంటి నృత్యం. ఇది నిరాంకార గురువుకు సంబంధించినటువంటి నృత్యం. దీన్ని ఇతర హిందూ మతాల్లో ఎక్కడ ఇలాంటి సంస్కృతి కనిపించదు. ఇది చాలా దీక్షతో చేస్తారు. దీన్ని తప్పకుండా ప్రభుత్వాలు గుర్తించాలి. అక్కడ తెలంగాణ రీసెర్చ్ ట్రైబల్ వెల్ఫేర్ రీసెర్చ్ ఏదైతుందో ఆ కమిషనర్, డైరెక్టర్, క్యూరేటర్ వీరందరూ తప్పకుండా దీన్ని చేయాలి. లేకపోతే మీరు అక్కడ కుర్చీలు ఏదో ఏసీ రూమ్లో ఉండి కుర్చీలు పెట్టుకొని వచ్చే జీతాన్ని తినుకుంటూ మీరు కూర్చుంటే ఇటు మీ పాపము అంటే గోండులకు సంబంధించినటువంటి గిరిజనులకు సంబంధించినటువంటి పాపం మీకు తప్పకుండా తగులుతుంది. ఈ ఉసురు తప్పకుండా తగులుతుంది. మీ కొడుకులకు మీకు తప్పకుండా తగులుతుంది. కనుక మీరు జాగ్రత్తగా ఇక్కడ ఉన్నటువంటి సంస్కృతి అన్ని తెగలు ఇప్పుడు కొండారెడ్డి కావచ్చు, అటు చాలా కోయాసు, కొండారెడ్డి, కొలాం, పర్దాన్, తోటీస్ ఇట్లా చాలా రకాల గిరిజనులు ఉన్నారు. చాలా వెనుకబడి ఉన్నారు. వాళ్లకు సంస్కృతి సాంప్రదాయాలు ఏవైతే ఉన్నాయో వాటన్నిటిపైన వీరు తప్పకుండా రీసెర్చ్ చేసి మంచి నివేదికలు ఇస్తే బాగుంటుంది. లేకపోతే మీ అధికారులు ఎవరైతే ఉన్నారో, ఈ నాయకులు ఎవరైతే ఉన్నారో వాళ్ళకి ఉసురు తప్పకుండా తగులుతుంది. మీరు అనుకుంటున్నారు కావచ్చు మేము ఏసీ రూమ్లో ఉన్నాం, మంచిగా మాకు ఏసీ వస్తుంది, మాకు జీతాలు వస్తున్నాయి నెల మేము బాగానే ఉన్నామని అనుకుంటున్నారు కావచ్చు. మీ యొక్క విధి ఏంటిదంటే ప్రజలకు సంబంధించినటువంటి వాటిని ప్రజల కొరకు మీరు పనిచేయాలి. వారి సేవ కోసం మీరు పనిచేయాలి. కానీ మీరు స్వార్థం కోసం మీ కుటుంబం కోసం పనిచేస్తూ జీతాలు తీసుకుంటున్నారు. ప్రజలు ఇచ్చేటటువంటి ట్యాక్స్ ఏదైతే ఉందో ఆ ట్యాక్స్ వలన మీరు జీతాలు తీసుకుంటున్నారు. అలాంటి వారు మీరు పని చేయకుండా అక్కడ ఏసీ రూమ్లో, ఏసీ గదుల్లో ఉంటూ జీతాలు తీసుకుంటున్నారు. కానీ మీకు రాబోయే కాలంలో మీకు, మీ పిల్లలకి తప్పకుండా ఉసురు తగులుతుంది. కనుక మీరు ఇకనైనా మేల్కొని ఎవరు మిమ్మల్ని అడిగేవాళ్ళు ఎవరు లేరు, మిమ్మల్ని ప్రశ్నించేవారు ఎవరు లేరు అని మీరు మంచిగా హాయిగా నిద్రపోతున్నారు. కానీ అది పాపం తప్పకుండా ఈ కొలామ్స్ కావచ్చు, అటు కొండారెడ్లు కావచ్చు, ఇంకా చాలా రకాల ట్రైబల్స్ ఉన్నారు. వాటన్నిటిపైన మీరు రీసెర్చ్ చేసి నివేదికలు పంపితే మీకు బాగుంటుంది. మీ పిల్లలకి మీకు కూడా బాగుంటుంది. ప్రజలు కూడా ఈ ఎమ్మెల్యేస్ కావచ్చు, ఎంపీస్ కావచ్చు, మన ట్రైబల్ వెల్ఫేర్కి సంబంధించినటువంటి అందరూ దీనిపైన దృష్టి అక్కడ సమ్మక్క సారక్క జాతరకు సంబంధించినటువంటి అది ఉంది. అట్లా కొమ్ము డ్యాన్స్ ఉంది అక్కడ మన కోయకు సంబంధించి ఇది గుసాడికి సంబంధించి అన్నీ ఒకటే. కొమ్ము డ్యాన్స్ ఉంది. దానిపైన కూడా మీరు రీసెర్చ్ చేయాలి. చరిత్రాత్మక ఆధారాలు ఏవైతే ఉన్నాయో వాటిని ఆ కొమ్ము డ్యాన్స్ కావచ్చు, ఇటు గుసాడి డ్యాన్స్, ఇది సింధు హరప్ప నాగరికతకు సంబంధించినటువంటి ఆధారాలు ఉన్నాయి. మరి దీన్ని వీరు నిర్లక్ష్యం చేస్తున్నారంటే వాళ్ళు అక్కడ అధికారులు ఎవరైతే ఉన్నారో హైదరాబాద్లో కావచ్చు, ఢిల్లీలో కావచ్చు, వాళ్ళు ఎవరు అంటే ఈ గోండు గిరిజన తెగలకు సంబంధించినటువంటి అధికారులు కాదు. వాళ్ళు వేరే వర్గాలకు సంబంధించినటువంటి అధికారులు కనుక వాళ్ళకి ఎలాంటి పట్టింపు లేదు. అదే గోండులు కానీ లేకపోతే ఇతర తెగల అధికారులు, కమిషనర్లు, డైరెక్టర్లు, క్యూరేటర్లు ఉంటే ఈ మన గిరిజనుల పరిస్థితి ఇట్లా పోయేది కాదు. కనుక ఈ గిరిజనులు కూడా ఇప్పుడు అన్ని విధాలుగా అభివృద్ధి చెందాలంటే మనల్ని కూడా అక్కడ ఉండాలి. కమిషనర్గా, డైరెక్టర్గా, క్యూరేటర్గా, లేకపోతే ఇంకా ఇతర ఏవైతే ఉన్నాయో ఉన్నత స్థాయిలో, ఉన్నత పదవుల్లో ఉంటే మాత్రం ఈ అభివృద్ధి కావచ్చు, రీసెర్చ్ కావచ్చు, ఇంకా ఏదైనా జరగదు. కనుక తప్పకుండా అక్కడ అధికారులు ఎవరైతే ఉన్నారో తమ కుటుంబం కోసం పనిచేస్తుంటే కానీ ఈ వర్గాల నుంచి చిన్న చూపు చూస్తున్నారు. కనుక ఇది వాళ్ళకు తప్పకుండా మూల్యం చెల్లించక తప్పదు. కనుక ఈ రాబోయే కాలంలో ఇప్పుడు ఆల్రెడీ దసరా పండుగ సెలవులు ఇచ్చారు. ఈ ప్రభుత్వాలు ఊట్నూరు ఐటీడీ పిఓ కావచ్చు, ఆదిలాబాద్ జిల్లా కలెక్టర్ కావచ్చు, నిర్మల్ జిల్లా కలెక్టర్ కావచ్చు, వీళ్ళందరూ గమనించి మీరు నివేదికలు పంపండి. మీరు అక్కడ మన రాష్ట్ర ప్రభుత్వంతో ఈ ప్రాంతాలలో దసరా సెలవులు కాకుండా దీపావళి సెలవులు మంజూరు చేయాలని అక్కడ ఉన్నటువంటి కమిషనర్ కనీసం ఇక్కడ మన ప్రాంతానికి రాకపోవడం, ఇంత పెద్ద చరిత్ర ఉన్న, ఇంత పెద్ద సంస్కృతి సాంప్రదాయాలు ఉన్న, గుస్సాడి, కొమ్ము డ్యాన్స్ ఇవి ఉన్న ఈ రోజు కూడా మన సంస్కృతి సాంప్రదాయాలను పర్యవేక్షించకపోవడం, ఇక్కడ దర్శించకపోవడం చాలా ఇది విడ్డూరం. అంటే వీళ్ళకు జాతి మీద, ఈ మన గిరిజనుల మీద ఎంత ప్రేమ ఉందో తెలిసిపోతుంది. అక్కడ ఉన్నటువంటి డైరెక్టర్లు కావచ్చు, అక్కడ ఉన్నటువంటి క్యూరేటర్ కావచ్చు, కమిషనర్ కావచ్చు, ఏ రోజు కూడా గిరిజనుల
సంబంధించినటువంటి పండుగల్లో పాల్గొనకపోవడం, అసలు పండుగలలో ఏం చేస్తారనేది కూడా పా చేయకపోవడం చాలా ఇది ఈ దారుణం. అక్కడ ఉన్నటువంటి అధికారులు ఏ రోజు కూడా ఇక్కడ రారు. ఇక్కడ వచ్చి వాళ్ళతోటి గిరిజనులతోటి ఒక రోజు కూడా, ఒక రాత్రి కూడా ఉండనటువంటి పరిస్థితి ఈ అధికారులది ఉంది. ఇలాంటి దద్దమ్మ అధికారుల వలన ఈ మన సంస్కృతి సాంప్రదాయాలు కూడా దూరమయ్యే ప్రమాదం ఉంది కనుక తప్పకుండా మీరు నివేదికలిచ్చి ఈ రాబోయే కాలంలో ఇప్పుడు ప్రస్తుతం నడుస్తున్న వాటిని తప్పకుండా మీరు దీపావళి పండుగలకు గోండులకు అంటే దీపావళి వస్తే అందరూ కొత్త బట్టలు వేసుకుంటారు, మంచిగా రుమాలు, ధోతి ఇట్లా చాలా ఆనందంతో చేసుకునేటటువంటి పండుగకు తప్పకుండా మీరు దీపావళి పండుగలు ఇవ్వాలని మేము కోరుతున్నాం.